నమస్తే అండి. నా పేరు డాక్టర్ సుబకర్ నాదెల్లా, క్లినికల్ అండ్ ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్, కిమ్స్ హాస్పిటల్, కొండాపూర్ డివిజన్. ఈ చలికాలంలో ఆస్మా పేషెంట్స్ ఏం చేయాలి, ఏం జాగ్రత్తలు తీసుకోవాలి? మనందరికీ తెలుసు, వాతావరణం మారినా కానీ, వానాకాలం వచ్చినా లేదంటే చలికాలం వచ్చినా కానీ ఆస్మా పేషెంట్స్కి ఆయాసం కానీ ఎక్కువ అవుతూ ఉంటాయి. సో ఇట్లాంటప్పుడు మనం తగు జాగ్రత్తలు తీసుకుంటే మనం దాన్ని నివారించవచ్చు. మొదటిది అసలు ఏమవుతుందో తెలుసుకుందాం. ఆస్మా ఉన్న వాళ్ళు ఆ పేషెంట్స్లో ఏమవుతుందో చూద్దాం. సహజంగా మన ఎయిర్వేస్ అనేది ఇట్లా ఉంటాయి. సో ఇలా సువిశాలంగా లూమెన్ అనేది ఎక్కువగా ఉంటుంది. ఇది ఆస్మా ఉన్న వాళ్ళలో ఇట్లా నారో డౌన్ అయిపోతుంది అనమాట. సో ఈ నారో డౌన్ అనేది బాడీలో ఇన్ఫ్లమేషన్ వల్ల ఈ ఎయిర్వేస్ మీద యాక్ట్ చేసి ఇక్కడ మ్యూకస్ ప్రొడక్షన్ ఎక్కువ అవుతుంది, మజిల్స్ కొద్దిగా వాపులాగా వస్తాయి, ఎయిర్వేస్ నారో అవుతుంది. అందువల్ల ఈ నారోడ్ ఎయిర్వేస్ నుంచి గాలి పీల్చుకునేటప్పుడు మనకి చాలా ఆయాసంగా ఉండటం కానీ, దగ్గు రూపంలో కానీ, పొడి దగ్గు రూపంలో కానీ ఇట్లాగా మనకి మేనిఫెస్టేషన్స్ ఉంటాయి. సో మనం చేయాల్సింది ఏంటి? మొదటిది ట్రిగరింగ్ ఫ్యాక్టర్స్ ఏమైతే ఉన్నాయో వాటిని అవాయిడ్ చేయాలి. ట్రిగరింగ్ ఫ్యాక్టర్స్ ఏమేమి అవ్వచ్చు? ఇది ఒక్కొక్కరికి ఒక్కొక్క ట్రిగరింగ్ ఫ్యాక్టర్ ఉండొచ్చు, లేదా కొంతమందికి 3-4 ట్రిగరింగ్ ఫ్యాక్టర్స్ ఉండొచ్చు. ఎలాగంటే, ఒకటి దుమ్ము, ధూళి, డస్ట్ అలర్జీ ఉండటము, పొల్యూషన్లోకి వెళ్తే ట్రిగర్ అవటము, వాతావరణం చేంజ్ అయితే ట్రిగర్ అవటము, లేదా మన ఆఫీస్లో కానీ ఎక్కడైనా పని చేసినప్పుడు అక్కడ ఏసీ వల్ల కానీ దేనివల్ల కానీ ఒక టెంపరేచర్ ఉండి బయటకు వచ్చిన వెంటనే మళ్ళీ టెంపరేచర్ వేరియేషన్ ఉంటే దీనివల్ల కూడా ట్రిగర్ అవుతూ ఉంటుంది. కొంతమందికి స్వీట్స్ తింటే ట్రిగర్ అవుతుంది, కొంతమందికి పుల్లటి తింటే ట్రిగర్ అవుతుంది, కొంతమందికి ఎక్కువ మందికి చల్లటి ఏమన్నా తీసుకుంటే కనుక, చల్లటి పదార్థాలు తీసుకుంటే కనుక ట్రిగర్ అవుతూ ఉంటుంది. సో ఇట్లాంటప్పుడు మనకు తెలిసిన ట్రిగర్స్ని ఖచ్చితంగా మనం అవాయిడ్ చేయాలి. వాతావరణం అనేది మన చేతిలో ఉండని కంట్రోల్ చేయగలిగేది మన చేతిలో ఉండదు. అందుకని ఒకవేళ ఎవరికన్నా ముందు నుంచే వాతావరణం మారినప్పుడల్లా ఇట్లాంటి ఇబ్బందులు వస్తూ ఉంటే మీరు మీ ఇన్హేలర్ని ప్రాపర్గా వాడాలి. చాలామంది చేసే తప్పు ఏంటంటే, ఆయాసం వచ్చినప్పుడు వాడదాంలే, అప్పుడు లేదంటే ట్యాబ్లెట్స్ తీసుకుందాము, లేదంటే ఇన్హేలర్ వాడితే అలవాటు అయిపోద్దేమో, అది ఎంత తక్కువ వాడితే అంత మంచిది అని అపోహలో ఉంటారు. సో ఇట్లాంటి ఎట్టి పరిస్థితుల్లో చేయకూడదు. మనము ఆయాసం వచ్చే ముందే ప్రాపర్గా ఇన్హేలర్ కనుక టెక్నిక్ పాటించి తీసుకుంటా ఉంటే ఈ ఎయిర్వేస్ ఇట్లో నారో అవ్వకుండా మనము నార్మల్గా ఉండొచ్చు అండ్ ఈ ఆస్మా అటాక్ నుంచి మనం ప్రివెంట్ అవ్వచ్చు. ఇన్హేలర్స్ వల్ల ఇంకో అడ్వాంటేజ్ ఏంటంటే, ఉదాహరణకి సపోజ్ ఒక మనిషికి ఒక సంవత్సరంలో 10 సార్లు ఈ ఆయాసం కానీ అటాక్ కానీ వచ్చే లక్షణం ఉంటే కనుక ఇన్హేలర్స్ వాడటం వల్ల అది 4 నుంచి 5 సార్లు మాత్రమే వస్తుంది. ఇంటెన్సిటీ కూడా సపోజ్ 0 నుంచి 100 స్కేల్ తీసుకుంటే, 100 స్కేల్ తీసుకున్నప్పుడు 80-90 అంత సివియర్గా వచ్చేది ఈ ఇన్హేలర్స్ మనం సక్రమంగా ప్రాపర్గా వాడటం వల్ల ఇంటెన్సిటీని కూడా 30-40కి మనం తగ్గిస్తాం. ఈ అన్ని ఇన్హేలర్స్ వాడిన వాళ్ళు ప్రాపర్గా ఫీల్ అవుతారు. ఇన్హేలర్స్తో కూడా మనకి తగ్గలేదు అంటే కనుక అప్పుడు ట్యాబ్లెట్స్ కానీ ఓరల్ స్టెరాయిడ్స్ కూడా కొన్నిసార్లు ప్రిస్క్రైబ్ చేయాల్సి వస్తుంది. సో ఎక్కువ అవుతున్నట్టుంటే మిమ్మల్ని మీరు సఫర్ చేసుకోకుండా మీ పల్మనాలజిస్ట్ కానీ మీ దగ్గరలో డాక్టర్ని కానీ కలిస్తే కనుక దానికి తగు ప్రికాషన్స్ అన్నీ ఇస్తారు. ఇంకో ట్రిగరింగ్ ఫ్యాక్టర్ ఏంటంటే, కొంతమందిలో వైరల్ న్యూమోనియాస్ ఇన్ఫెక్షన్స్ వల్ల కూడా అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ నుంచి కూడా ఈ ఆస్మా అనేది ట్రిగర్ అయ్యే అవకాశం ఉంటుంది. సో ఇన్ఫెక్షన్స్ మనం రాకుండా చూసుకోవటం ఎలాగా అంటే, ప్రాపర్గా హ్యాండ్ హైజీన్ మెయింటైన్ చేయటము, క్రౌడెడ్ ఏరియాస్లోకి ఆ ప్లేసెస్లోకి వెళ్లకుండా ఉండటము, మాస్క్ వాడటము, ఇట్లాంటి అన్నీ చేస్తే కానీ మనకి ఇన్ఫెక్షన్స్ రాకుండా మనం నివారించగలుగుతాం. దానివల్ల ట్రిగర్ అయ్యే ఆస్మాను కూడా మనం నివారించగలుగుతాం. ఫుడ్ విషయంలోకి వస్తే సహజంగా అన్నీ తినచ్చు, కేవలం ఒకరికో ఇద్దరికో కొన్ని పర్టికులర్ థింగ్స్ వల్ల పడకుండా ఉంటాయి. అది మన శరీర తత్వాన్ని బట్టి మనకి ఏది పడదో అది మనమే అబ్జర్వ్ చేసుకొని వాటిని అవాయిడ్ చేయడం మంచిది. ఒకవేళ ఎక్సాసర్బేషన్ కానీ లేదంటే ఆయాసం ఉంటే కనుక అప్పుడు జనరల్గా స్వీట్స్ కానీ, చల్లటి పదార్థాలు కానీ, పులుపు కానీ ఇట్లాంటివి కొన్ని రోజులకు అవాయిడ్ చేస్తే కనుక మంచిది. థ్యాంక్ యూ.